안녕하세요. 이짤부네님입니다. 추석 연휴 동안 젖만 드시고 막 그렇잖아요. 오늘은 느끼한 속을 달래드릴 진짜 간만에 김치찌개를 끓여댔습니다. 김치 거의 한 반 포기 정도 들어갔고요. 고기는 삼겹살 부위를 넣었어요. 이거는 김이에요. 여기다가 이거랑 같이 비벼서 쓱쓱쓱 비벼 먹으면 진짜 맛있거든요. 자, 이렇게 해서 먹어보도록 하겠습니다. 국물을 살짝 먹고. 아우 좋다. 일단 밥은 리필해서 먹을 거거든요. 근데 일단 이렇게 해서 먹읍시다. 전 첫 판부터 비빔. 왜냐면 김가루가 들어갔기 때문에 비빔을 안 하면 의미가 없어요 지금. 쇽쇽쇽. 밥은 너무 뜨겁지 않은 밥으로 살짝 식은 밥. 이 얼마만에 먹어보는 이 김치찌개 밥이냐? 응? 너무 맛있을 것 같아. 김치찌개 일부러 짜게 안 했어요. 왜냐면 스팸을 먹어야 되기 때문에. 진짜 추석 다음에 이렇게 좀 칼칼하고 이런 거 먹고 싶지 않아요? 그래도 고기가 듬직듬직 많이 들어서 좋네. 이게 오늘 밥 꾸덕꾸덕합니다. 제가 좀 진밥을 좋아해서 조금 더 국물 넣어서. 어머 이거 다 먹건다. 조금 더 넣어서. 삼겹살 한 근 넣은 거예요. 한 근. 600g밖에 안 돼요.
근데 김치도 사온 거긴 해요. 종갓집에서 담가주셨어요. 요렇게 해서 올려서 내가 밥 한 그릇 더 먹으려고요. 뜨겁다 덥다. 아우 시원하다. 스팸은 큰 거 한 통이죠? 네네, 조그만 거 안 사요. 덥다. 우리 밥 한 그릇만 더 퍼오도록 하겠습니다. 김가루 많이 뿌려 맛있어요. 근데 오해하지 마세요. 김가루를 좀 많이 뿌려야 맛있어요, 원래. 네. 원래 그래, 원래. 이번에는 계란하고 따로 먹어봐야지. 어머. 흰밥입니다. 흰밥. 오늘은 흰쌀밥. 진짜 맛있다. 우리 한 입만 더. 이렇게 따로따로 먹는 것도 맛있거든요. 솔직히 저는 꼭 비벼 먹지 않더라도 자, 다시 비벼 봅시다. 듬뿍 넣고 어쩜 이렇게 이쁘게 붙였을까? 이것이 진짜 진정한 집밥이죠. 제가 또 기가 막히게 또 김치찌개 잘 끓이거든요. 와, 김을 많이 넣었다 이번에. 와우. 대왕 수저가 필요해요. 대왕 수저 쓰려다가 너무 빨리 끝나는 것 같아서 대왕 수저만 끝나면 후딱후딱 먹어서 너무 수저가 클수록 제가 또 너무 욕심 부리더라고요. 해가지고 이번엔 우아하게.
아 근데 진짜 여기에 막 그 알죠? 모든 색감이 다 들어있는 거. 여기엔 그 물컹물컹 이렇게 뭔가 이렇게 푹 삶아진 김치도 막 씹히고, 계란 이게 촉촉한 계란도 씹히고, 약간 쫄깃쫄깃한 고기도 씹히고. 와. 근데 역시 비빔 하니까 이것도 빨리 먹게 된다. 천천히 먹어야 되는데 체하면 안 되는데. 공이님께서 김치찌개 잘 끓이는 방법은 있나요? 있죠. 1시간 이상 끓이시면 됩니다. 무조건 고와야 돼요. 푹 고와야 돼요. 아우 시원하다. 아, 이거 너무 큰가? 아닌데 진짜 오늘 진짜 오늘도 빨리 끝났다. 그죠? 저는 한 30분 만에 먹은 것 같은데요 지금? 아니 원래 처음에는 달걀 8개만 하려고 그랬어요. 왜냐면 4구거든요. 계란이 4개 붙여야 돼가지고 펼쳐놓으니까 좀 휑한 거예요. 그래서 10개 하자 그러는 거예요. 야 계란 뭐 10개가 쉬운 줄 알아? 먹었는데 쉽네. 계란말이보다 훨씬 쉬운 것 같아. 고기는 다 먹었네? 맛있게 잘 먹었습니다.